হ্যাঁ? এই দেইক্কো না, ইয়া হুজুর কি দেইক্কো না? নগদ লদ্দেই তো হর। অয়, অয়। অনে দিয়ন দের বউত আছে এইল্লে। ইন নাম ন হঅর দেরি। বেগ্গিন নাম হইত্তারন না। 60,000 টিঁয়া, 70,000 টিঁয়া, 1 লাখ, 1.5 লাখ টিঁয়া দি গরু লইত্তারে, হুজুর জরাই দে 200 টিঁয়া বাকি ফরি যার গই দি। হ্যাঁ? মাইনষর হতা কি হইম, আঁই আঁর হতা এদিন আঁর এডে বইস্যে দে, হদ্দে হুজুর এক্কা গরি ছাড়ি দিয়ো। কিল্লে? হদ্দে ঘুমর ডরাই দে ফুয়াইবে বেড়াইতে। আঁই দিবা হইবার তো ন দেইলে মি হাওন। হদ্দে ইবা অমুকর নাতিন হুজুর। তই নাতিন ইবা, তুই তোর বড় বাড়ি আড়ে, ইতে আড়ে গেলে হদ্দে নানারত বেড়াইতে আইস্যে দে হালি ডরার দে, এক্কা ঝাড়ি দিয়ো। তো ঝাড়ি দিলাম, ঝাড়ি টাড়ি দিলাম। ঝাড়ি টাড়ি দেওনর ফরে আঁরে হদ্দে হুজুর গিয়া, ইবার নানায় হইয়ে দে অনর আজিন্নে দেহা গরিবো। ইবার নানায় হইয়ে দে আজিন্নে, আঁই দে তুই যাইয়েরে হবি দে আজিন্নে, ফোয়া দে আঁই ঝাড়ি দি, ইয়ানল্লা আঁরে হাদিয়া দিয়া ফইত্তো ন, আজিন্নে দেহা গইল্লে হবি দে বলে তোঁয়ার বিয়া ফরাই দে টিঁয়া দি আইস্যে হই দে। ইতি বিয়া গরি বিজি বিয়া দি ফেলাই, আইজ ইতির বিয়া ফরাই দে টিঁয়া দি ন ফারে, ইতি নাতিন ঝাড়া লই যাদ্দে তাও বাকি। তো আঁরা বড় হারাপ। তো আঁরা বড় হারাপ। অবশ্য হারাপ হইয়ুম ভাই। না, না, ইয়ান হইদ্দে নয়। ইন এনে হইদ্দে নয়। অনরারে এক্কা সজাগ গরিবেল্লাই হইদ্দি। ইনত্তুন ফিরি আইস্তাম হইদ্দি। এনে রাস্তা দি যাইবার সত বউত মানুষ আছে, সুন সুন কুত্তারে লাথি মারিবো। সুন সুন কুত্তারে গাড়ি, কে? কুত্তারে কে বানাই দিতি? ইবা আল্লার সৃষ্টি নয় নে, ইন বন্ধ গইত্তাম হইদ্দি। ঠগানি বন্ধ গইত্তাম হইদ্দি। মাইনষরে ন ঠগাইতাম হইদ্দি। অনে যদি মাইনষরে ন ঠগ, হোদার সৃষ্টিরে ন ঠগ, ঘাড়ে ঘাড়ে তুই টিকতে ন, তুই জিতি দিবে। হনে জিতে দিবো দে? ডাক্তরর তো অত টিঁয়া দিয়া ফইত্তো ন। হি ডাক্তর, ডাক্তর। আজিয়া যাইয়েরে এনে হালিয়া বেইন্নের ফোয়া, ডাক্তররে দুন টিঁয়া, ইন বেগ্গিন কর্মর ফল। হরাপ হাজিয়া। অবশ্য লাগবো না? হ্যাঁ? আল্লাহ আঁরারে বুঝিবার তৌফিক দোক। হক ভাবে চলো গই। কিভাবে? হানত ধরি হইদ্দে, মাফ চাইদ্দে আল্লাহ, হোদা অহংকার গরি হইদ্দে ন। আল্লাহর হানত ধরি আল্লাহ অহংকার গরিদ্দে নয়। ইয়ান খোদার শুকরিয়া আদায় গরিদ্দি। কি আদায় গরিদ্দি? আঁরাত্তুন এই বয়সত তো, এহনো বয়স আল্লাহর রহমতে তো জীবন তো অর্ধেকত্তুন বেশ গিয়ই। আর নইলে 2-4-10 বছর, 30 বছর ওয়াজ গইল্লে বয়স কি হম অইয়ে ন বা? না, মাত্র তো ওয়াজ গরিদ্দে হ বছর? 30 বছর। 1994-ত্তুন ওয়াজ গরির। 50-55 বছর পার অই গিয়ে। আইজো ফইয্যন্ত আল্লাহর রহমতে 5 টিঁয়ার ওষুধ হাআ ন ফরে। নিয়ত এক্কান, জীবনত হনোদিন কেউরে ন ঠগাই। মালর দোয়ান এরি। কিয়র দোয়ান? বাজে মালর দোয়ান, নিজে বলে দিতু। ইতেও বলে দোয়ানদারও লই ফেলিতু, বিশ্বাস গরিয়েরে ন মাইত্তু। 1 কেজি, 1 কেজি সেরি। লতে লতে বলে ইলে 5 বছর লই। হ বছর? 5 বছর বাদে বলে ইতে ছানা লগে, হদ্দে হদ্দে ছানা, হদ্দে এক্কান ঝামেলাত আছে ইন্দি রাখ। যঅ গই এহন। 5 বছর উগ্গা সম্পর্ক দে এক্কান মহব্বত ন অয় নি? তো ইন্দি বলে ইবে ছানার গোল্লা ইন রাখি, ইবে বলে গেইয়ই, ছানাওয়ালা গেইয়ই, ইতে রাখি গেইয়ই। ইতে মুদির দোয়ানদার, ইতে বাজে মালর দোয়ান, ইতে আতিক্কে মিক্কে বলে, এই মানে হামর ফাঁকত নিজে, ওই গিয়া অনর ছানা ইতে বলে ফাল্লার উঅরে রাখি। দেহাদ্দে এডে বলে 400 গ্রাম হম। হশ গ্রাম হম? হশ গ্রাম হম? চাইর গোল্লাত হশ গ্রাম হম? ইতারা হতা ন বুঝের ফাল্লা। ও এক গোল্লার নিজে হশ গ্রাম হম? দোয়ানদার 100 গ্রামর ধরো হম। দোয়ানদার ইতে বলে এন গরম অইয়ে দে। ইতে আজিয়া ইয়ুক হালিয়া যদি ইতারে উয়ো ছিঁড়ি ছিঁড়ি ফেলাই। আজিয়া 5 বছর আর ইতে ইল্লে ঠগাই ঠগাই হাদ্দে। ছানার দাম তো বেশ। ইয়ার ফরর দিন বলে ইতে ছানা লই আইস্যে দে, হদ্দে হদ্দে ছানা। তত্তা ছানা, তুই ছানা বাইর গরি মাঝে ইতে ইয়ে। এন ভাবে বলে বকা বকের দে। ইতির মুখদি হই ফুড়ে ফান। ইতারে আর হনো হতাও হইতো ন দের। ইতে হদ্দে হদ্দে আঁর এক্কান, তোর হতার গোষ্ঠীর কি? হদ্দে আঁই তোর ইক্কিনির গোষ্ঠীর, তুই আব্বা ন মাতিস। তুই 4-5 বছর ঠগাইয়স আঁরে। আজিয়া বেগ্গিন সুদ আসলে দি যাবি। ইন তিন হতা হতা, ইতে চিল্লে চিল্লে মানুষ বলে বেগ্গুন জমি গিয়ে। জমি যঅনর ফর বলে, হদ্দে, ও কি তুই আইন কি গইত্তো লাইগ্গো? হদ্দে ভাই, তুই কোন এইল্লা মানুষ? 5 বছর তার লই আনলো বিশ্বাস। 4 কেজি ছানা দে, এক গোল্লার নিজে 100 গ্রাম গরি, 400 গ্রাম হম তে আঁরে, 4 কেজি, আধা কেজি ছানা আঁরে হম দি ফেলা। ফত্যি দিন কি ঠগান আঁরে ঠগাই। তই মানুষ ফুছন লর না, ছানাওয়ালারে, হদ্দে বা, অনে, হদ্দে অয় না নয়, আঁই হইত ফাইত্তাম ন, তবে এক্কান হতা অনারারে হই। হদ্দে কি? হদ্দে আঁই তো গরিব মানুষ, আঁত্তু তইলে টিঁয়া ফইসা নাই। এই গেরামত্তুন দুধ তুলি আনি, আঁই ইবারে ছানা বানাইয়েরে আঁই বেচি। তো আঁর বদ্দা ইবা আঁত্তুন ফত্তিদিন 4 কেজি গোলা ছানা নে, আঁই ইবারে দিই। তবে দুঃখ অইলদে এডে, আঁই ছানা ইন সর্বপ্রথম আজিয়াত্তুন 5 বছর আগে ছানা তৈরি গরিবাল্লাই আঁই 1 কেজি চিনি লই আইছ্ছিলাম ইবার দোয়ানত। হার দোয়ানত? তো সদরর দোয়ানত আঁই 1 কেজি চিনি লই আইছ্ছি, ইবা আঁরে 1 কেজি চিনি লইয়ে, ইবা আঁরে 1 কেজি উগ্গুয়া চিনি দিয়ে, আঁই 1 কেজি টোয়ালা ইবা ঘরত লই যাই, ইবার সমান গরি গরি, ইবার সমান গরি গরিয়েরে আঁই আরো তিন্নো মেডির দলা বানাই। কিয়র দলা? কিয়র দলা? এই তিন্নো মেডির দলা লই ইবার 1 কেজি চিনির দলা ইবা লই 4 কেজি গরি, আঁই ইবার মাফে মাফে আঁই ছানার গোল্লা বানাই। কা তো আঁত্তু শিল-ফাল্লা কিনিবার লাইলে টিঁয়া আঁত্তু নাই, আঁই গরিব মানুষ। তো ইবা আঁরে ফইল্লা সাতত 1 কেজি চিনি দিল দি, এডে 100 গ্রাম কেন ইবা হম দিয়ে মাল্লার, এতল্লা গোল্লা হম ফরিগি দে, এডে হম ফরিগি দে, আঁই ইয়ান দোষান কি আঁর না তার? অনরা বিচার গরি যাও। ইয়া ধরা হনে হাইয়ে দে? হ্যাঁ? সদরে 100 গ্রাম হম হবার দিয়ে দে। হ্যাঁ? ইয়েতি 5 বছর হদ্দুর হম অইয়ে দিয়ে। হ্যাঁ। অবনপুর, ইয়ান বুইজ্জু, এত্তুন শিক্ষা লই যাইয়ো। তুই মনে মনে গইত্তে লাইগ্গো দে আঁই ইন্দি রাস্তা দি যাই, ইতারও টিঁয়ারা দি গুতা দিয়েরে এক্কান লাথি মারি উগ্গুয়া বাঁই দিলে কেন টিঁয়ারার ভিতরে গলাই ফেলাইবো আল্লাহ। তুই তো টিঁয়ারার লাথি দিয়স দে নয়। হতন বাদে তোর কইলজা খোদায় লাথি মারি তোরে চিত গরি ফেলাই দিবো, তুই কইতে পারতি না। ইন বন্ধ গরো। মানুষ ঠগানি বন্ধ গইল্লে অটোমেটিক তুই জিতি যাইবা গই। হন জিতাইবো দে হনে? জিতানর মালিক হন? আরানর মালিক হন? ফুজ্জিয়ে হতা হুনিবো, ঘরত হানা ফিনা ঠিক মতো চলিবো, জামাই বউর ভিতর মহব্বত ফয়দা অইবো, হনো সমস্যা ন থাইবো, মানুষ ঠগানি বন্ধ গরো গই। আল্লার অলি অল, অলি অইয়ে দে মানুষ ন ঠগাই দি। ঠিক না বেঠিক হন? যাই হোক বাবারা আমার, বন্ধুরা আমার, হুজুর সাইয়্যেদেনা গাউসুল আজম আব্দুল কাদের জিলানীর আম্মাজান উম্মুল খায়র ফাতেমা রাদিয়াল্লাহু তাআলা আনহা, আপনারা নাম শুনেছেন, যিনি 18 পারার হাফেজ। কয় পারার? আরো জোরে বলেন, কয় পারার? গুনগুন গুনগুন করে, গুনগুন গুনগুন করে করে উনি পড়তেন। ওনার থেকে গাউসুল আজম আব্দুল কাদের জিলানী শিখেছেন। উনি গাউসুল আজম আব্দুল কাদের জিলানী এত বড় আল্লাহর ওলি হওয়ার পরেও মার কাছে গিয়ে বলেছিলেন, "মা, তুমি আমাকে মাফ করে দাও।" ও আব্দুল কাদের, আমি তোমারে কেন মাফ করব? যুবক ভাইরা একটু শিখে নেন। ও আব্দুল কাদের, আমার জীবনের মধ্যে তুমি তো কোনোদিন অন্যায় করো নাই, কোনোদিন ভুল করো নাই। আমি মায়ের চোখে চোখ তাকাইয়া কোনোদিন একটা কথা বলো নাই, কোনোদিন তুমি আমার কথার অবাধ্য হও নাই। আব্দুল কাদের রে, আমি কেন তোমারে কি জন্য মাফ করব? অন্যায় করলে না মাফের কথা? বলে, মা, তুমি জানো না রে, জানো না। আমি আব্দুল কাদেরকে আল্লাহ এমন ক্ষমতা দিয়েছে, এমন বেলায়েতের পাওয়ার দিয়েছে, আমার বেলায়েতের পাওয়ার যদি আমি বর্ণনা করি, গাছের পাতা ঝরে যাবে, আমার ক্ষমতা শেষ হবে না। এই জন্য আমার গৌসে পাকের কসিদায়ে গৌসিয়ার ভিতরে গৌসে পাক আব্দুল কাদের জিলানী বলেন, ولو ألقيت سري فوق نار لحمضت وانطفأت من سر حالي. السلام. গিয়ে আবার দেরি গরি আইস্যি দে, হনো চা ফুরাই গিয়ে দে নে, না কেতলি বেচি ফেলাই দে? হ্যাঁ? না, হ্যাঁ? আচ্ছা, আচ্ছা, আচ্ছা। না, না, ইতারা মনে গরিবো দে হুজুর ইবা রোজা রাইক্কে চার, আতিয়া চাটা ন হাই বইলে মানে। ولو ألقيت سري في جبال لدكت وانطفأت بين الرمال. السلام.